బాలీవుడ్ నటుడు శివసేన నేత గోవింద ఇంట్లో గన్ మిస్ఫైర్ అయింది. ఈ ఘటనలో గోవింద కాలులోకి తూటా దూసుకెళ్లింది. తీవ్ర గాయాల పాలైన గోవిందాను గమనించిన సిబ్బంది హుటాహుటిన ఆసుపత్రికి తరలించారు. ప్రస్తుతం ఆయన పరిస్థితి నిలకడగానే ఉందంటున్నారు వైద్యులు. ముంబైలోని నివాసంలో తెల్లవారుజామున గోవింద గన్ శుభ్రం చేస్తుండగా మిస్ఫైర్ అయింది. దీనిపై సమాచారం అందుకున్న పోలీసులు విచారణ చేపట్టి ప్రమాదవశాత్తు గన్ మిస్ఫైర్ అయిందని నిర్ధారించారు. గోవిందకు గాయాలయ్యాయని తెలియడంతో ఆయన అభిమానులు, శివసేన కార్యకర్తలు ఆందోళన వ్యక్తం చేస్తున్నారు.